everyone. Wow English Class의 미모 담당 저는 고현장. Hello, it's me, John from Wow English Class. 여러분 너무 반가워요. 오늘은 제가 제일 좋아하는 시간, 전 세계의 문화를 알아보는 Culture 시간입니다. 자, 오늘의 제목 소개해 주시겠어요? All right, today's title is International Museum Day. 그렇게 저는 먹을 거 내용 좋아하는데 International 국제 Museum 박물관의 날이라고 하네요. 박물관, 여러분 박물관 가는 거 좋아하나요? 좋아해 볼까요? Be excited. Be excited. 들으세요, 여러분. 명령하고 있잖아요. 신나 보란 말이야. Be excited. Be excited. Okay, 좋습니다. 자, 국제 Museum Day 어떤 날인지 궁금한 마음으로 자막 없이 한번 들어볼게요. International Museum Day. Museums teach us many things about our country and the world. For example, we can learn history, art, traditions, and culture at museums. On May 18th every year, many countries around the world celebrate International Museum Day. It was first celebrated in 1977. Over 30,000 museums in more than 100 countries prepare fun events to celebrate the day. 그래도 생각보다 재미있는 내용이었어요. 단어 몇 개만 알면 더 재미있어질 것 같은데 잘 소개해 주시겠어요? Alright, the first word is society. Society. Society 하면 바로 사회입니다. 사회. Society. 우리 사회는 뭐 이렇게 얘기할 때 하는 사회예요. Society. 그래서 여러분 그 학교에서 배우는 사회 과목 있죠? 그걸 우리는 social society라고 얘기를 합니다. Society, 사회. 한번 연습해 볼까요? Alright, society. 사회. Society. 사회. Society. 사회. Alright, 다음 단어요? Alright, the next word is prepare. Prepare. Prepare 하면요. 준비하다라는 뜻이죠. 여러분, prepare 하면 저는 party가 생각나요. Right. Party. 뭐 준비해야 될 게 많죠. 뭐 예를 들면, do you prepare a cake? I'm preparing a cake, yes. 그쵸, 근데 보세요, 여러분. Do you prepare a cake? 케이크를 준비하니? 라고 하면 여러분, 사오는 거라기보다는 뭔가 만들어 온다는 right. 느낌이 좀 강해요. Prepare은 만들어서 특히나 준비하다라는 느낌이 좀 강하다는 거 기억하시면서 연습해 볼게요. Alright, prepare. 준비하다. Prepare. 특히 만들어서 준비하다. Prepare. 그냥 준비하다. Prepare. 준비하다. 오케이, okay, 연습 더 많이. 오케이, okay, 그 다음 단어요. Alright, the next word is for example. For example. 그럼 이 단어는 꼭 외워두셔야 돼요. 여러분이 글을 쓰거나 또는 글을 읽을 때 정말 많이 right, 쓰이는 right. 표현이에요. For example, 예를 들면 이라는 뜻입니다. 예를 들어서 말하는 게 되게 좋거든요. 잘 이해를 못해. For example, for example, 예를 들면 이라는 뜻이에요. For example, 연습 한번 해볼까요? For example. 예를 들면. For example. 예를 들면. For example. 예를 들면. Alright, 마지막 단어요. Alright, the last word is tradition. Tradition. 역시 박물관이라 그런지 이런 단어 많이 나오죠. Tradition right. 하면 전통이라는 뜻입니다. 전통. 예를 들면 tradition은 전통. Traditional 하면 전통의란 뜻이에요. 그래서 전통의 음식 하면 traditional food, right. 전통의 옷. Traditional clothes. 우리 전통은 한복 있잖아요. 한복 뭐 뭐야 하면 that's a Korean traditional clothes. 뭐 이렇게 표현을 해요. 어? These are 막 이렇게 표현을 하면 됩니다. 비빔밥? Korean traditional food. 이렇게 소개를 하면 되는 거예요. Tradition, 전통, traditional, 전통의. 연습 한번 해볼게요. Alright, traditional. 전통의. Traditional. 전통의. Traditional. 전통의. 이것도 연습해 볼까요? Tradition. Oh, this is the wrong word. Tradition. 전통. Tradition. 전통. Tradition. 전통. 이렇게 해서 여러분 총 다섯 개나 이런 단어를 외우게 됐네요. 오케이, 좋습니다. 다시 한번 듣고 돌아올게요. International Museum Day. Museums teach us many things about our country and the world. For example, we can learn history, art, traditions, and culture at museums. On May 18th every year,
Many countries around the world celebrate International Museum Day. It was first celebrated in 1977. Over 30,000 museums in more than 100 countries prepare fun events to celebrate the day. Welcome back. 잘 들어왔습니다. 전 세계의 뮤지엄 박물관 속으로 빠져들어 볼게요. 첫 번째 문장입니다. All right. The first sentence. Museums teach us many things about our country and the world. 그렇죠. Museums, 박물관들은요, teach us, 우리에게 가르쳐주죠. 뭐를요? Many things, 많은 것들, about 뭐에 대해서 our country, 우리나라나 and the world, 전 세계에 많은 것들을 알려줍니다. 그렇죠, 여러분. Rubber Museum, Rubber, 발음이 어떻게 되죠? Rubber? In France? The Louvre. Louvre. Yeah, in English, right? 그렇죠, 여러분. Louvre는 약간 불어 발음이고요. 영어 발음은 Louvre라고 발음한다고 합니다. Louvre Museum 하면 루브르 박물관이라고 하는데 꼭 한번 가보고 싶잖아요. 그러면 전 세계의 art, 뭐 문화 뭐 다 볼 수 있죠. 그렇죠? 꼭 한번 박물관에 보고 싶네요, 여러분. 자, 이 문장 큰 소리로 따라 읽어볼게요. Museums teach us many things about our country and the world. Museums teach us many things about our country and the world. All right, the next sentence. For example, we can learn history, art, traditions, and culture at museums. 많은 것들을 배울 수 있어요. For example, 예를 들면요. We can learn, 우리는 배울 수 있습니다. History, 역사, art, 예술, traditions, 전통, and culture, 문화들요. 어디에서요? At the museums, 박물관에서요. 우리나라에도 박물관이 꽤 있어요. Have you ever visited any museums in Korea? Of course, I have visited many museums in Korea. 여러분 아까 비웃는 표현 보시죠. 당연하지. 내가 한국에 있는 뮤지엄 많이 방문해봤지. 사실 우리보다 많이 방문해봤어요. Right. Probably. Sure, probably. 아마도 우리도 외국 나가면 그 나라 박물관은 거의 꼭 가잖아요. 아닌가요? 꼭 가잖아요. 이 주한도 우리나라에 와서 많은 박물관을 방문했다고 합니다. 우리는 소풍 때. For the field trip. Right, for field trips. Field trip. 우리는 학교에서 많이 가죠. 그러면 김밥 먹기 바쁘죠? 그렇죠? 오케이, 저의 이 문장 잘 듣고 큰 소리로 따라 읽어볼게요. For example, we can learn history, art, traditions, and culture at museums. For example, we can learn history, art, traditions, and culture at museums. 알라이트, the next sentence. Mm-hmm. On May 18th every year, many countries around the world celebrate International Museum Day. Mm-hmm. On May 18th, 5월 18일 every year. 매년 5월 18일에 many countries, 많은 나라들 around the world, 전 세계에 있는 많은 나라들이 celebrate, 기념한대요. 뭐를? International Museum Day, 국제 박물관의 날을 기념한다고 합니다. 5월 18일에요. 우리 한국은 not that I know. 제가 알기로는 5월 18일이 특별한 날이 아닌데요. 그렇죠? Yeah. 여러분, 어쨌든, anyway, on May 18th, 이거 잘 봐주세요. 5월 18일에 라는 의미, 에. 언제 언제에 라는 의미, 똑같은 의미가 단어가 세 개나 돼요. Three, that's yeah. right. Oh. Too many, 너무 많죠? 바로 in, on, at입니다. In, on, at, in, on, at. 이 아이들이 어떻게 뜻이 똑같은데 뭐가 다르지? 바로 옆에 같이 나오는 친구들이 달라요. 어떤 친구랑 쓰이는지 여러분 예를 들어볼게요. 예를 들면 여름에 라고 할 때는 아, in summer. in을 써요. in summer. 그런데 일요일에 할 때는 아, on Sunday. on Sunday. 근데 잘 들어보세요. 3시에 할 때는 at 3.
세상에. 세 세대는 애슬 씁니다. 언제는 인이고 언제는 온이고 언제는 애시야. 빨리 정리해야 되겠죠? 바로 여러분 인, 온, 앳 순서대로입니다. 인이 제일 크고 온 좀 작고 앳이 제일 작아요. 인 다음에는 연도, 달, 계절과 같은 큰 시간, 좀 긴 시간과 함께 씁니다. 인, 연도, 인, 달, 인, 계절. 근데 오는요 하루, 추석, 일요일, 목요일, right. 5월 8일 이렇게 하루는 온과 함께 씁니다. 온, 날, 온, 날, 온, 날, 온, 날 이렇게 외워주세요. at은요 시간과 함께 씁니다. 시간 at c at c at c at c at은 시간과 함께 써요. 이런 함께 또 예를 들어보죠. 겨울에 그러면 in fall. 그죠? in 겨울에 in 겨울 겨울 oh winter in winter이라고 얘기를 하면 돼요. in winter in winter 그렇죠. 뭐 또 이렇게도 할 수 있죠. 1999년도에 하면 in 1999 in 1999이라고 얘기를 하면 됩니다. 추석에 그러면 on 추석. 추석은 하루니까요. 그렇죠? 5시에 at 5 이렇게 얘기를 하면 되는 거예요. 되셨나요? 이렇게 해줬습니다. in, on의 순서대로 크고 중간 작고 이렇게 생각을 하시면 되겠어요. Alright, 좋습니다. 여러분 마지막 문장이 좀 길어요. 아니, 마지막 문장이죠. 좀 긴 문장입니다. 잘 듣고 큰 소리로 따라 읽어볼게요. On May 18th every year, many countries around the world celebrate International Museum Day. On May 18th every year, many countries around the world celebrate International Museum Day. All right, the next sentence. Mm-hmm. It was first celebrated in 1977. It was first celebrated. 처음 기념되었습니다. In 1977. 1977년도에. 에 라고 하는 게 위해서 in, on에 세 가지가 있다고 했죠. In 연도, 연도 계절 달처럼 달 이상 큰 것은 in과 함께 쓴다는 거 다시 한번 확인이 되시죠? 1977년도에 처음으로 기념이 됐습니다. 라고 얘기를 하네요. 자, 이 문장 잘 듣고 큰 소리로 따라 읽어볼게요. It was first celebrated in 1977. All right, the last sentence. Mm-hmm. Over 30,000 museums in more than 100 countries prepare fun events to celebrate the day. 와, 이렇게 세상에 over 30,000 museums, 3만 개 이상의 박물관들 in more than 100 countries. 100개 이상의 나라들에 있는 3만 개 이상의 박물관들이 prepare 준비합니다. Fun events, 재미있는 즐거운 행사들을 to celebrate 축하하기 위해서 the day. 그 날을 축하하기 위해서 100개 넘는 나라에서 3만 개 넘는 박물관들이 재미있는 행사를 준비한다고 하네요. 우리나라에서도 했으면 좋겠어요. 그렇죠? Oh, right. It sounds fun. It sounds fun. 정말 재미있게 들리는데 여러분, 3만 개라고 할 때 3만 아까 잔이 어떻게 읽었는지 기억나세요? 3만 30,000 여러분, 제가 얘기했죠? 영어에는 3만, 만이라는 단어가 따로 없어요. 그래서 만들어야 돼요. 어떻게 해요? 천으로 쪼개서 30,000 됐나요? 그래서 3만은 30,000가 되는 거예요. 그러면 5만은? 5만? 50,000. 50,000. 50,000. 이렇게요. 그러면 100만은? 100만. Oh, it's a new word. Million. Million. 100만은 다행히 있습니다. 만이라는 단어는 없지만 100만은 있어요. 100만은 million이라고 하면 되겠고요. 100만보다 작은 것은 쪼개어서 90,000, 80,000 이렇게 얘기를 해주셔야 된다는 거 기억해 주세요. 오케이, 좋아요, 여러분. 자, 마지막 문장입니다. 더욱더 큰 소리로 따라 읽어볼게요. Over 30,000 museums in more than 100 countries prepare fun events to celebrate the day.
Over 30,000 museums in more than 100 countries prepare fun events to celebrate the day. Hello everyone. 하루의 핵심 문법 두 개씩 콕콕 집어주는 grammar class의 전나리 선생님입니다. 자, 오늘의 첫 번째 grammar 포인트는 teach 간접 목적어, 직접 목적어 구분입니다. 예문부터 보도록 하겠습니다. Museums teach us many things about our country and the world. 자, museums가 주어가 되겠죠. 박물관은 가르쳐 줍니다. 우리에게 많은 것들을 가르쳐 주는데요. 무엇에 관한 많은 것들일까요? 우리나라, 그리고 세상에 대한 많은 여러 가지 것들을 가르쳐 줍니다. 라는 문장인데요. 자, 이때 이 teach는 가르치다 라고 해석할 수도 있고, 누구에게 무엇을 가르치다 라고 해서 두 개의 목적어를 가지는 동사로도 쓰일 수가 있습니다. 자, 이렇게 누구에게, 무엇무엇에게 간접 목적어, 무엇무엇을 직접 목적어, 이렇게 두 종류의 목적어를 취하는 동사를 수여 동사라고 하죠. 대표적인 동사의 예가 누구에게 무엇을 주다 라는 give, 보내다, send, sell, 팔다와 같은 동사들이 있습니다. 자, 여기서도 이 teach가 우리에게 많은 것들을 가르쳐 준다 라고 해서 간접 목적어 우리, us와 직접 목적어 many things 뒤에를 가지고 있죠. 이때 주의할 것은 두 목적어의 위치가 바뀌는 것이 가능하다는 것이죠. 그런데 이때에는 전치사와 함께 써야 한다는 것을 주의해야 합니다. 오늘 배웠던 문장을 한번 바꿔 볼까요? Museums teach many things about our country and the world to us. 자, teach 다음에 있던 us가 어디로 갔나요? 제일 뒤로 갔죠. 자, 그런데 혼자 가지 않고 누구와 같이 갔습니까? 전치사 to와 함께 갔습니다. 이렇게 수여 동사가 간접 목적어와 직접 목적어의 위치가 바뀔 때는요, 간접 목적어 앞에 to를 붙여서 보낸다라는 것. 특히 오늘 배운 teach, give, send, sell과 같은 동사인 경우에는 전치사 to와 함께 보내야 한다는 것을 기억해 주세요. 자, 오늘의 두 번째 grammar 포인트는요, 바로 현재 시제가 되겠습니다. 네, 단순 현재 시제인데요. 우리 먼저 예문부터 보도록 하시죠. On May 18th, every year, many countries around the world celebrate International Museum Day. 자, 매년 5월 18일에는요, 많은 국가들, 자, 전 세계 많은 국가들이 되겠습니다. 자, 무엇을 할까요? Celebrate International Museum Day. 국제 박물관의 날을 축하하고 기념합니다. 라는 건데요. 바로 이 celebrate라는 동사에 주목해 보면 많은 국가에서, 전 세계 많은 국가에서 축하합니다, 기념합니다 라는 동사예요. 이렇게 현재 시제를 썼는데요. 이게 그냥 현재 시제를 써야지 라는 것이 아니라 앞에 May 18th every year, 매년 5월 18일이라는 것이 현재 시제를 쓸 수 있는 단서가 된다고 할 수 있습니다. 왜냐하면 영어의 현재, 단순 현재 시제는 습관적이고 지속적인 행동을 말할 때 쓰는 표현이기 때문이죠. 예를 들어 설명해 보겠습니다. 자, 여러분이 일반적으로 늘 학교에 갈 때 혹은 뭐 출근을 한다고 할 수도 있겠죠? 버스를 타고 학교에 갑니다 라는 문장 어떻게 할까요? I go to school by bus. That's right. 그런데 늘 버스를 타고 다니는데 오늘은 급해서 늦어서 택시를 탔습니다 라는 문장을 한번 만들어 볼까요? I go to school by bus, but today I took a taxi. 저는요, 보통 버스를 타고 학교를 가는데요, 오늘은 택시를 탔어요 라는 문장이 되겠죠. 자, 앞에 문장에 뭐 everyday 이런 표현이 없다 하더라도요, usually 이런 표현이 없다 하더라도 단순 현재 시제 자체는 이 주어의 습관적이고 지속적이고 늘상 하는 행동을 묘사할 때 쓰게 되어 있습니다. 하지만 특정한 사건
혹은 진행 중인 일을 얘기할 때는 과거 시제라든지 진행형 시제를 써서 표현해야 되겠죠. 현재 시제에서 주의할 점이 하나 있습니다. 주어가 3인칭 단수인 경우에는 동사에 S나 ES를 붙여야 한다는 것이죠. 자, 그래서 예를 들면 나는 바나나를 좋아해. 이거는 지속적인 나의 습관적인 취향을 얘기하겠죠. So I like bananas라고 할 수 있는데요. 그녀는 바나나를 좋아하더라고요. 어떻게 할 수 있을까요? She likes bananas. That's right. 아까 제가 학교를 버스 타고 간다고 했잖아요. 그런데 그 남자애도 그도 버스를 타고 학교에 갑니다. 그 남자의 습관적인 행동을 묘사하고 있어요. 그런데 주어가 3인칭 단수예요. 어떻게 해야 될까요? Goes to school by bus라고 3인칭 단수 현재는 mark 표시를 해줘야 된다는 것이죠. 자, 이렇게 O로 끝나는 동사들은요. ES를 붙여서 표시한다는 것 기억해 두세요. Grammar class 문법 포인트 number 1. Teach 간접 목적어 plus 직접 목적어. Teach 간접 목적어 직접 목적어는 누구누구에게 무엇을 가르치다. 이렇게 두 개의 목적어를 가지는 동사가 됩니다. Teach는 give, send, sell과 같은 수요 동사의 한 종류로서 이때 두 목적어의 위치는 바꿀 수 있습니다. 간접 목적어를 뒤로 보낼 때는 전치사 to와 함께 써주세요. Number 2. 영어의 현재 시제. 영어의 현재 시제 혹은 단순 현재 시제는 습관적이고 지속적인 행동을 표현할 때 씁니다. 이때 주의할 점은 현재 시제에서 주어가 3인칭 단수인 경우에는 동사에 S나 ES를 붙여서 사용해야 합니다. 하루에 하나씩 재미있는 표현들을 알려주는 Today's expression 시간이에요. 자, 오늘의 표현은 진짜 기대하셔도 좋습니다. 무엇일까요? All right, today's expression is all Greek to me. All Greek to me. 어, all Greek 모두가 Greek 그리스 언어 to me 나에게 모두가 그리스 언어다. 이게 뭘까? 근데 이거 알고 나면 진짜 스릴이 많거든요. 지금부터 대화 속에서 유추해 볼게요. Do you mind helping me out on science? Not at all. What's the problem? Today's class was all Greek to me. Oh, the solar system. Meet me at 4 at the school's front gate. Got it. 아, 하얀 건 종이요, 까만 건 글씨로구나. 뭐 약간 이런 느낌인 것 같았어요. 그쵸? 한 문장씩 알아볼게요, John. All right, the first sentence. Do you mind helping me out on science? Do you mind, 좀 방해가 될까? Helping me, 나를 도와주는 것이 out, help out 하면요. 그냥 도와주다를 강조하는 거예요. 그래서 나 좀 도와주는 게 on science, 내 과학 좀 도와주는 게 조금 신뢰가 될까? 라고 여러분 부탁할 때 Do you mind ing로 물어보면 좀 더 정중한 표현이 되는 거예요. Can you로 물어볼 수도 있지만 Do you mind ing 좀 해줄 수 없을까? 표정이 Do you mind ing가 되겠습니다. 되나요? 나 과학 좀 도와줄 수 있을까? 그러자. Oh, not at all. 전혀 무리한 거 아니야. 괜찮아. What's the problem? 뭐가 문제인데? Today's class was all Greek to me. Today's class, 오늘은 수업이 말이야. All Greek, 모두 그리스어로 돼 있어서 to me, 나에게는. 여러분, 실제로 그리스말로 쓰겠습니까? 영어 수업 시간에. 그런데 뭐라는 거야? 전혀 모르겠을 때 쓰는 거예요. 여러분, 그럴 때 있잖아요. 이게 뭔 말이 나냐? 이럴 때, 이게 뭔 말이야? 하나도 모르겠어. 뭐가 뭔지 하나도 모르겠다라고 할 때 모든 게 나에게는 그리스어다라고 얘기를 하는 거예요. All Greek to me. 되게 쉽죠, 여러분? 모든 게 나에게는 그리스어다. 영어로요? All Greek to me. 뭐가 뭔지 하나도 모르겠다. 한 번 더요? All Greek to me. 아, 오늘 수업이나 하나도 뭔지 모르겠었어. 그러자. All right. Oh, the solar system. 아, 태양계 얘기하는 거야. 태양계, 수금지와 목토성, 태양계. 그러자. Meet me at 4. At the school's front gate.
그래. 미 만나자 at 4, 4시에 at the school's front gate. 학교 정문 앞에서 만나자라고 하죠. 여기서 두 번 나와요. at 4, 4시에 시간과도 함께 쓰고 at the gate, 게이트에서, front gate에서 라고 장소에서도 함께 쓰입니다. 되셨죠? 오케이, 학교 정문에서 4시에 만나자 그러자. Got it. Got it. 오케이, 알았어. 우리 오케이만 쓰지 말고 got it도 한번 써보자고요. Got it, 알았어 라고 합니다. 자, 오늘의 표현. 뭐가 뭔지 하나도 모르겠어. 뭐라고요? Great to me. 수학, 함수. 함수 시작. Oh, great to me. 뭐가 뭔지 하나도 모르겠어. 나 오늘 뭐 정신 뻥땅이야. 오늘 중국어 배웠는데 뭐가 뭔지 하나도 모르겠어. 어떻게 한다고요? Oh, great to me. 나 오늘 일본어 배웠거든. 와다시 와하는데스. 하나도 모르겠어. 어떻게 하면 돼요? Oh, great to me. 라고 하면 되겠어요. 됐나요? 자, 그럼 진짜로 실제로 상황 드리겠습니다. 이해할 수 없는 거 여러분에게 알려드릴 테니까 여러분이 뭐가 뭔지 하나도 모르겠는데 라고 여러분이 All correct to me 라고 진심으로 해주시면 되겠어요. 자, 짠! 한번 해볼까요? Alright. Can you solve this math equation? 야, 이거 수학 문제 좀 풀어줄 수 있냐? All correct to me. 나도 뭐가 뭔지 하나도 몰라! 어떻게 한다고요? All correct to me. 수학 문제 좀 풀어줄 수 있어? 어떻게 해요? All correct to me 하시면 되겠어요. 얼마나 재밌는 표현이에요. I don't know. No, I can't. 만 하지 마시고 All correct to me. 나도 뭐가 뭔지 하나도 모르겠는데 이렇게 세련되게 표현 한번 해보는 거예요. 저도 갑니다. Can you read the Spanish sign? 야, 이거 저기 스페인어로 된 이 사인 읽을 수 있어? 모르지 나야. 어떻게 하면 돼요? All correct to me 하시면 되겠습니다. 모르지 나야. 어떻게 한다고요? All correct to me. 뭐가 뭔지 하나도 모르겠어. 어떡해요? All correct to me. 하시면 되겠습니다. 그러면 오늘 배운 표현 뭐든지 모르겠는 거 있을 때 I don't know 대신에 한 번이라도 꼭 써보시길 바랄게요. Alright. 자, 오늘 Wow English Classes에서 준비한 것은 여기까지였습니다. 여러분, 오늘 우리 공부 함께 했던 거 All correct to me 아니었죠? 그렇죠. 되게 뭔가 right. 좋은 내용이었어요. 그렇죠? 다음에는요. 더 알차고 더 유익한 내용들로 찾아뵐게요. 자, 마지막 인사 한번 해볼까요? Alright. See you next time on Wow English Class. Bye-bye.